새로운 시작을 꿈꾸는 마음아 설레지? 기대되고 행복하고 용기가 막 솟아오르지? 아니야? 절망스럽고 못할 것 같아? 어느 쪽이든 그런 네 마음을 인정할게 그리고 무모한 과도한 기대를 하지 않고 새로운 시도를 하는 것이 아픔을 동반한다는 것을 인정할게 아프지만 희망에 차있고 두렵지만 용기가 샘솟고 잘할 수 있을까? 걱정도 되지만 잘할 거랑 기대도 함께한 그런 새로운 시작이 될 거야 흥분하지만 침착하고 기대하지만 과도하게 열광하지 않는 침착하고 아름다운 출발을 하고 싶어 새로운 시작을 꿈꾸는 마음아 너무 큰 기대를 해서 실망하지 않도록 침착하게 출발하자 꿈꾸되 두 발을 땅에 굳건히 대고 침착하게 한 발 한 발 앞으로 나아가자 새로운 시작을 꿈꾸는 마음아 시작에서만 희망이 있는 너의 마음을 느끼는 것이 아니라 마지막까지 희망찬 마음으로 처음 시작할 때 너의 설레임을 끝까지 간직하고 싶어 나와 함께 가자 새로운 시작이 멋진 미래가 멋진 마지막 찬란한 결과가 올 때까지 두근거리는 가슴으로 꿈꾸면서 우리 함께 가자 새로운 시작을 꿈꾸는 마음아 새로운 시작이 아름다운 열매를 결실을 맺는 그날까지 나와 함께 해줘서 고마워 앞으로 함께 해줄 거지 나에게 와줘서 고마워 새로운 일을 시작할 수 있게 가슴 벅찬 감동을 느낄 수 있게 해줘서 정말 정말 고마워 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 아멘